And then heroine Hebah Patel garu. Tungabhadra. And next, devotee Hebah garu, please come on stage, sir. Please come on stage, ma'am. So first, ma'am. When it comes to movie, I think the first person who should talk is the creator. But since she's asked me to start off, I'll start off and hand it over to Adith Garu. So when he came to me, he's been working on this project for last 2 years, Anukunta, or maybe more. Yeah, how many? So when he started, it was 12 kisses. Now it's become 24 kisses. So when he came to me, and first thing, since I'm running Silly Monks and it's a digital entertainment company, we work with OTT platforms, short films, web series. So any story that comes to me, I always look at it as a short film or a web series. So I said, sir, let's do it. I love the story. We'll do 12 episodes. Each episode will have 2 kisses. He looked at me and said, what? I want to do a movie. I said, sir, movie hai nahi chalega, because I'm not a movie production company. Na kata web series okay, and we'll approach all the big platforms to sell this. So then he said, okay, sir, you do the web series, but let me first do the film, and with the same content, we'll also shoot little more and convert that into web series. So that is how I am standing here today. So on the way, when the shooting started and we were halfway through, I told him, sir, I'm dropping the web series idea. You go ahead with the film. We'll figure out life after the film is released, and then we can see if we can adopt the same story. So whatever I have seen, I usually don't get involved in any movie creative side. I'm never part of any stories or any discussion. I only look at what's incoming and what's on outgoing. But when I saw the rushes and when I heard the songs, I felt very, very happy. Usually I feel the stories that I like are not liked by the masses, and the stories I don't like are actually liked by the masses. But in this case, I didn't want to get involved because my decision might color their decisions. And I was out of it. Only when it was ready, I was called to show, and I saw it and I gave my views on that. And I'm really happy that it's turned out to be extremely good. People are loving it. We are all loving it, and hope to see some good results once it releases. So 2 months, 3 months back, Ayodhya garu my office vachinappudu. Last November. So, okay. So when he was narrating the story, it was like very intriguing and very, thoughtful idea. And we were really thrilled about the story. And I'm sure, the performance of Adith and Hebah was... All right. So there's a lot in the movie. What you have seen is just the teaser. And you'll definitely enjoy the movie. Thanks. Thank you, sir. Chanalai nandi mana prastho kalsi. I still remember journey of Minigudlu. Irozu Minigudlu ki inta. So it has become like my surname, like Minigudlu Ayodhya Kumar ante. Chala mandi Ayodhya Kumar ante Minigudlu ani kanne. So, and you are the one who really, really. Media, TV and electronic and each and every paper and every TV channel. I wish like, ippudu ee cinema ki, I mean 2014 lo, I even didn't know about the ratings and reviews. Enta top reviews unni ante, ee cinema ki gaani adi vaste, I'll get 1 million easily in US. That kind of reviews and that kind of support you have given, and really glad to meet you one more time. Coming back to 24 kisses, ikkada mee andaram kalsi
ఒక ఈవెంట్ చేయడానికి కారణం ఫస్ట్ పర్సన్ గిరిధర్ గారు. రమ్మంట రావట్లేదు స్టేజ్ మీదకి, మీ పరిచయం గిరిధర్ గారు. సో హీస్ ద వన్ ఇంట్రడ్యూస్ సంజయ్ అనిల్ అండ్ శ్రీనివాస్ రెడ్డి గారు. వెరీ సెన్సిబుల్ ప్రొడ్యూసర్స్ అండి. అంటే సినిమా చేసిన ప్రతి వాళ్ళు ఇదే చెప్తూ ఉంటారు. బట్ తెలుగు ఇండస్ట్రీ యాజ్ ఇఫ్ నౌ ఆర్ వీ రియల్లీ డూ నీడ్ సెన్సిబుల్ ప్రొడ్యూసర్స్. ఈ సినిమాని నేను ఇంతకుముందు వేరే ప్రొడ్యూసర్స్ కూడా చెప్పాను, ఆల్మోస్ట్ స్టార్ట్ కూడా చేశాను. బట్ ద రీజన్ నేను సంజయ్ రెడ్డి గారు, అనిల్ గారు, శ్రీనివాస్ రెడ్డి గారు తెలడానికి కారణం, దే ఆర్ వెరీ సెన్సిబుల్. దే డోంట్ ఇన్వాల్వ్ ఇన్ క్రియేట్ ఐ మీన్ వెన్ సంబడీ ఈజ్ డూయింగ్ ఇట్ గుడ్ జాబ్, దే డోంట్ ఇన్వాల్వ్. అండ్ ఇలాంటి అంటే మనీ ఒక్కటే మ్యాటర్ కాకుండా ఒక సెన్సిబిలిటీ ఉన్న ప్రొడ్యూసర్స్, ఒక టాలెంట్ని రికగ్నైజ్, అంటే స్క్రిప్ట్ చెప్తే దాన్ని రికగ్నైజ్ చేయగలిగిన ప్రొడ్యూసర్స్ కావాలి. వెదర్ హీ కెన్, ఇప్పుడు మోస్ట్ ఆఫ్ దమ్ దే థింక్ లైక్ ఆ మినిగుర్లు ప్రొడ్యూసర్ మైట్ బీ ఆర్ట్ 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 సినిమాలా ఉంటుంది ఇది అనుకుంటారు. బట్ వెన్ యూ రీడ్ ద స్క్రిప్ట్ అండ్ వెన్ యూ నో వెదర్ హౌ హీ కెన్ మేక్ ఇట్, ఈ సినిమాని ఎలా తీయగలరు అనే విజన్ వీళ్ళకు ఉండాలి. సో లైక్ ఐ సెడ్, లైక్ తెలుగు ఇండస్ట్రీ డెఫినెట్లీ డూ నీడ్ దెమ్. సో ఐఎమ్ వెరీ గ్లాడ్ దట్ ఐఎమ్ వెరీ గ్లాడ్ టు అసోషియేట్ విత్ సిల్లీ మాంక్స్ ఎంటర్టైన్మెంట్స్ అండి. ఐ మీన్ మా వరకు మేము సినిమా బాగొచ్చిందనే చెప్తాం, లైక్ బట్ ఇట్స్ కమింగ్ బ్యాక్ టు ద టైటిల్. యాక్చువల్లీ 24 కీసెస్ అనగానే ఆల్రెడీ నేను ఐ సో లవ్ ద ప్రెస్, బట్ ప్రెస్లో కూడా నేను విన్నాను ఆల్రెడీ లైక్ మినుగుర్ లాంటి డైరెక్టర్ ఇలాంటి సినిమా తీయడమా అని. ద మూమెంట్ వీ సే 24 కీసెస్ వీ ఆల్ జడ్జ్ లైక్ జస్ట్ లైక్ బై కవర్, యూనో. 24 కీసెస్ పేరు కిందన కూడా ఇప్పుడు నీకో సగం నాకో సగం ఈ ఉత్సవం అని ఉంది. రామజోగి శాస్త్రి గారు రాశారు పాటలన్నీ. ఇట్స్ ఎ సెలబ్రేషన్. ఎ కిస్ కానీ హగ్ అనేది ఒక సెలబ్రేషన్ ఆర్ ఒక గెస్చర్ ఆర్ ఎమోషన్ ఆఫ్ లవ్. సో మినుగుర్ల డైరెక్టర్ ఎప్పుడు కిందకి దిగరండి, దిగి అలాంటి సినిమా చేయాల్సింది. ఇంత గ్యాప్ అసలు అనవసరం. అండ్ అంటే ఇంత గ్యాప్లో ఈ పాటికి చాలా సినిమాలు చేస్తుండేవాడిని. సో ఇట్స్ ఇట్స్ గోయింగ్ టు బి ఎ బ్యూటిఫుల్ లవ్ స్టోరీ విత్ బ్యూటిఫుల్ క్యాస్ట్ లైక్ అరుణ్, అదిత్ అండ్ అవర్ బ్యూటిఫుల్ హెబా అండ్ మధు గారు, ఇంకా అదితి మైకిల్ ఇంకా రాలేదు. సో ఇట్స్ ఎ వెరీ డీప్ లవ్ స్టోరీ విత్ లాట్ ఆఫ్ ఎమోషన్స్. అట్ ద సేమ్ టైమ్ ఐ మీన్ ఐ డోంట్ వాంట్ డిఫరెన్షియేట్ ఆర్ట్ ఆర్ కమర్షియల్, బట్ మీరు చూసినారు కాబట్టి కంప్లీట్ తెలుగు ఆడియన్స్కి నచ్చే ఒక నచ్చే అంటే హోప్ఫుల్లీ తెలుగు ఆడియన్స్కి ఎక్కడ అంటే మన జానరేలో ఉంటుందండి. సో బ్యూటిఫుల్ అంటే ఆడియో లాంచ్ అప్పుడు మ్యూజిక్ డైరెక్టర్ వస్తారు. ఇట్ హ్యాస్ 7 సాంగ్స్ అండ్ రిపీట్ సాంగ్తో 8 సాంగ్స్ ఉన్నాయి. సో సాంగ్స్ ఆర్ ఆసమ్ అండ్ మ్యూజిక్ అది. సో ఇట్స్ ద లైక్ హీ సెడ్ లైక్ ఇట్స్ ఆల్మోస్ట్ లైక్ 2.5 ఇయర్స్ జర్నీ. ఆబ్వియస్లీ కష్టపడి తీసాం కాబట్టి రిజల్ట్ జెన్యున్గానే ఉంటుంది వెన్ యూ మేక్ ఏ జెన్యున్ అటెంప్ట్. అండ్ ఆడియన్స్ ఎలా రిసీవ్ చేసుకుంటారు, ఎలా ట్రాన్ చేస్తారు అనే డిఫరెంట్ ఇష్యూ, బట్ ద ప్రోడక్ట్ విల్ బీ డెఫినెట్లీ హానెస్ట్. ఐ కెన్ ప్రామిస్ దట్ లైక్ వాట్ ఎవర్ ద ప్రోడక్ట్ కమ్స్ ఫ్రమ్ మీ దట్ వుడ్ బీ డెఫినెట్లీ జెన్యున్ అండ్ వెరీ హానెస్ట్ ప్రోడక్ట్ వస్తుంది అనమాట. అండ్ అగైన్ వీళ్ళ గురించి చెప్పాలి, ఐ మీన్ కొంచెం మినుగురులు కానీ 24 కేసెస్ కానీ కొంచెం షూటింగ్ డేస్ ఎక్కువ చేయడం నాకు అంటే ఇట్స్ సారీ టు సే టు ప్రొడ్యూసర్, ఐ మీన్ ఇట్స్ ఇట్స్ అగైన్ లైక్ ఫైటింగ్ ఫర్ ద విజన్, యూనో. ఆ విధంగా మా క్యాస్ట్ని చాలా డే అండ్ నైట్ దే వర్క్ లైక్ ఐ మీన్ దే వర్క్ సో హార్డ్ అండి. ఐ మీన్ దే అండ్ దే డిడ్ వెరీ గుడ్ జాబ్. ఐ మీన్ ఎస్పెషలీ అండ్ ఐ మీన్ అవర్ మేజర్ క్యాస్ట్ లైక్ అరుణ్ అండ్ హెబ్బా అండ్ లైక్ 24 కిసెస్ యూ మైట్ ఆల్ జడ్జ్ అరుణ్ అంటే ఇలాగ ఉంటుంది యాక్టింగ్ ఆర్ హెబ్బా అంటే షీ మైట్ బీ జస్ట్ ఫర్ గ్లామర్, బట్ దే విల్ ఐ మీన్ లైక్ అమ్మాయి యాక్టింగ్ ఏ రేంజ్లో ఉంటుంది అనేది మీరు ఈ సినిమా చూసిన కదా యూ విల్ టెల్ అబౌట్ ఇట్. సో హోప్ఫుల్లీ యాక్చువల్గా ట్రైలర్ లాంచ్ చేద్దామనే ఉద్దేశంతో కూడా చేసామండి.
అండ్ రెండు విషయాలు ఇక్కడ ఈ ప్రెస్ మీట్కి మెయిన్ కారణం. ఒకటి డేట్ అనౌన్స్మెంట్, రెండోది ట్రైలర్ లాంచ్. డేట్ అనౌన్స్మెంట్ యాజ్ ఇఫ్ నౌ సెప్టెంబర్ 13 అంటే అండి గిరిధర్ గారు, ఇట్స్ సెప్టెంబర్ 13th వి వాంట్ టు రిలీజ్ ద ఫిలిం అండి. ట్రైలర్ విషయానికి వచ్చేసరికి చిన్న డిఐ ఇష్యూ వలన వస్తుంది. మీరు దయచేసి మీరు అందరూ ఉండండి. మీరు సెకండ్ టీజర్ని ఎంత ఎంజాయ్ చేస్తారో అంతకన్నా చాలా ఎంజాయ్ చేస్తారు. మనం వెళ్ళేలోపు వచ్చేస్తుంది. విల్ సీ ద ట్రైలర్ అండ్ గో. అండ్ వన్స్ అగైన్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ కంటిన్యూస్ సపోర్ట్ అండ్ వీ డూ నీడ్. థ్యాంక్ యూ. థ్యాంక్ యూ చెప్పేశారు మీరు. అయోధ్య గారి క్రియేటివిటీ గురించి మనం కొత్తగా చెప్పక్కర్లేదు. వి నో అబౌట్ ద మూవీ. అండ్ ఒక సింగర్ని ఒక యాంకర్ని తీసుకొచ్చి యాక్టర్ చేశారంటే అక్కడే ఆయన క్రియేటివిటీ తెలిసిపోతుంది. సో బై ద వే అదిత్ అండ్ హెబా, యూ గైజ్ వర్ ఆసమ్ ఆసమ్. అండ్ అదిత్, ఐ నో వీ హ్యాడ్ సమ్ సీన్స్ టుగెదర్, సో ఐమ్ ఎక్సైటెడ్. యా యా. సో అంటే నేను మధ్యలోకి వస్తే మీరు ఎవరు కనపడరేమోనని, అంటే చిన్న పర్సనాలిటీ కదా. ఓకే. అండ్ వాట్ ఎ ఫైన్ యాక్టర్ అదిత్. అందరికీ తెలుసు చాలా మూవీస్ కథ, తుంగభద్ర, గరుడ వేగ ఇలా చెప్పుకుంటూ పోవాలి. అండ్ 24 కిసెస్ విల్ బీ అ మార్క్ ఐ ఫీల్ 100%. అంటే బాగా ఇన్వాల్వ్ అయ్యి కెమెరా ఎక్కడ ఉందని మర్చిపోయాను. అండ్ హెబా యాక్టింగ్ గురించి కొత్తగా చెప్పక్కర్లేదు. వి హడ్ సీన్ ఇన్ కుమారి 24 వస్తుంది నాకు అన్ని. నా పేరు కుమారి, నా ఏజ్ 21. సో 21లోనే విల్ స్టక్. ఓకే ఓకే. అండ్ థ్యాంక్ యూ సో మచ్ అండి. ఈ సినిమాలో నాకు అయోధ్య గారు ఒక మంచి యునిక్ క్యారెక్టర్ ఇచ్చారు. ఆ క్యారెక్టర్ ఏంటో తెలుసుకోవాలంటే మీరు సినిమా చూడాల్సింది. ఓకే. అండ్ థ్యాంక్ యూ వన్స్ అగైన్ ఫర్ ఆల్ యువర్ సపోర్ట్. అండ్ థ్యాంక్ యూ అయోధ్య గారు ఫర్ మేకింగ్ మీ అ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్. కంగ్రాచులేషన్. ఈ సినిమాలో హీరో ఫ్రెండ్ క్యారెక్టర్ చేశాను, కామెడీ క్యారెక్టర్. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. ఇంత పెద్ద క్యారెక్టర్ ఉంటుందని నేను ఎక్స్పెక్ట్ చేయలేదు. యాక్చువల్లీ ఆడిషన్ చేసినప్పుడు కామెడీ చేయమన్నారు, బాగా చేయించారు, మీకు క్యారెక్టర్ ఉంటుంది చెప్తామన్నారు. ఒక 4-5 డేస్ ఉంటుందేమో అనుకున్నాను, బట్ 20 డేస్ పైనే చేశాను ఈ సినిమాలో. ఇంత లెంది క్యారెక్టర్ నా లైఫ్లో చేయడం ఫస్ట్ టైం. థ్యాంక్ యూ సార్. అండ్ కామెడీ వచ్చేసి నేను బాగా చేద్దాం అనుకున్నాను, ఆడిషన్లో చేసినంతగా చేద్దాం అనుకున్నాను, కానీ సార్ నాన్న వద్దు మన సినిమాకి ఇది కుదరదు తగ్గించు అని చెప్పేసి తగ్గించారు. ఓన్లీ కామెడీ అనుకున్నాను, నాతో ఎమోషనల్ సీన్స్ కూడా చేయించారు. బాంబే దాకా వెళ్ళాం. థ్యాంక్ యూ సార్. ఒక ట్రావెల్ చాలా ఆనందంగా ఉండింది. హీరో చాలా హ్యాండ్సమ్గా కనబడతాడు సినిమాలో. చాలా సీన్స్లో హీరోయిన్ చేసే అవకాశం మీరు ఇవ్వలేదు అండి. ఒక్కసారన్నా లైవ్ చూద్దామంటే నన్ను ఆ సీన్లలో అసలు ఆ పక్కన కూడా ఉంచలేదు సార్. దిస్ ఈజ్ వెరీ బ్యాడ్ సార్. నెక్స్ట్ సినిమా చూపిస్తారు. యా. సో ఇది చాలా మంచిది, మాటలు చెప్పలేం సార్ అని చెప్పేశారు. ఇది తప్పకుండా ఒక పెద్ద హిట్ మూవీ అవుతుందని నేను మనస్ఫూర్తిగా నమ్ముతున్నాను. హాయ్, నా పేరు కీర్తన. ఈ మూవీలో నేను హెబ్బా ఫ్రెండ్గా చేశాను. థ్యాంక్ యూ సార్ మంచి ఆపర్చునిటీ ఇచ్చినందుకు. చాలా ఎంజాయ్ చేశాం షూటింగ్. అండ్ హీరో గారు, హీరోయిన్, దే బోత్ ఆర్ వండర్ఫుల్. థ్యాంక్ యూ. సో అదితి మ్యాకల్ గారు ప్లీజ్ కమ్ ఆన్ స్టేజ్ అండి. చేస్తుంది అక్కడ నుంచి. నెక్స్ట్ మన హీరో అదిత్ అరుణ్ గారు మాట్లాడాలి అనౌన్స్. ఎక్కడ మొదలు పెట్టాలో అర్థం కావట్లేదు. యాక్చువల్లీ ఎవరు టీజర్ సెకండ్ ఎక్స్టెండెడ్ టీజర్ పెట్టంగానే వన్స్ మోర్ అన్నారు, సరిపోలేదో చెప్పండి హీరోయిన్. ఏమైనా లైవ్ యాక్షన్ కొంచెం బాగా పడుతుంది. ఫస్ట్ ఆయన ఫస్ట్ ఈ సినిమా గురించి చెప్పాలంటే
గరుడవేగా అయిన తర్వాత గరుడవేగా మంచి బ్రేక్ ఇచ్చింది ఆఫ్టర్ సో మెనీ ఇయర్స్. అండ్ నాని ఒక ఆడియో ఫంక్షన్లో చెప్పాడు అనమాట, తుంగభద్ర ఆడియో ఫంక్షన్లో ఏమని చెప్పాడంటే, అరే నీ మొహన్కి నువ్వు లవ్ స్టోరీలు చేయొచ్చు కదరా, తుంగభద్ర L7 నవమన్మధుడు ఆర్ కథ అన్నిటిలోని ఏదో ఒక టెర్రరో యాక్షను లేకపోతే హారరో థ్రిల్లరో చేసిన ఒక ప్రాపర్ లవ్ స్టోరీ ఒకటి చేయొచ్చు కదా అని అడిగాడు. నేను చాలా రోజుల నుంచి ఒక మంచి లవ్ స్టోరీ అంటే, యూజువల్ లవ్ స్టోరీ అంటే ఏంటంటే అబ్బాయి అమ్మాయిని కలుస్తాడు, దానికి ఒక విలన్ ఉంటాడు, లేకపోతే వీళ్ళకి నచ్చదు, సమ్ దెర్ ఇస్ ఐ వాజ్ లుకింగ్ ఫర్ సంథింగ్ విచ్ వాస్ అవుట్ ఆఫ్ ద రెగ్యులర్ ప్యాటర్న్ తెలుసు నేను, కొంచెం ఏమైనా డిఫరెంట్గా ఉంటే చేద్దాం అన్నప్పుడు మరీ ఇంత డిఫరెంట్గా చేస్తాను అనుకోలేదు. ఇండస్ట్రీలో ఎవరిని కలిసినా 24 కేసెస్ నువ్వు చేస్తున్నా, యాక్చువల్ నేను చేయాల్సిందా సినిమా, మరి మీరు ఎందుకు చేయలేదు అని చాలామంది ఫ్రెండ్స్ని అడిగాను. చాలా చాలా ప్రొడ్యూసర్స్ దగ్గర, చాలా హీరోస్ దగ్గర వెళ్ళి లాస్ట్కి నా దగ్గరకు వచ్చింది. అది నా భాగ్యం, నా అదృష్టం నా అని నేను అనుకుంటున్నాను. ముద్దులు పెట్టినందుకు కాదు, చాలా మంచి స్క్రిప్ట్ చేసినందుకు. అండ్ సంజయ్ గారు, నేను కథా సినిమా చేసినప్పుడు నా ఫస్ట్ డే షూటింగ్ రోజు చూసినాను, ఎవరెవరో పాత హీరోలాగా ఉన్నారు, మంచి హైట్, మహేష్ బాబు బ్రదరా ఏంటి అన్న కొత్త వచ్చి ఆల్ ద వెరీ బెస్ట్ డూ గుడ్ అని నన్ను ఇండస్ట్రీలో వెల్కమ్ చేసిన అతను సంజయ్ గారు. సో హీస్ నోన్ మీ ఫ్రమ్ డే వన్ ఆఫ్ మై షూటింగ్ ఇన్ ద ఇండస్ట్రీ. అండ్ ఆయన ఈరోజు నా సినిమా ప్రొడ్యూస్ చేస్తారని అసలు అనుకోలేదు. ఆయన అన్నారు అదృదృష్టం నాకు కూడా వస్తుంది అనుకోలేదు. అండ్ అనిల్ సిలిమాంగ్స్ ఇస్ లైక్ ఫ్యామిలీ, దేవ్ ఆల్వేస్ సపోర్టెడ్ మీ, దేవ్ స్టూడ్ బై మీ. సో అండ్ ఫస్ట్ థింగ్ ఏమనుకున్నాడు, అబ్బా పబ్లిసిటీ అయితే రగదేస్తారు, అందరికి తెలిసిపోద్ది, డిజిటల్ మీడియా మార్కెటింగ్ ప్రెస్ అంతా తెలిసిపోద్ది సినిమా. అండ్ 24 కేసెస్ అంటే మనం ఎక్కువ అనుకోకుండా కూడా మంచి పబ్లిసిటీ వచ్చేస్తుంది. ట్విట్టర్ ఆల్రెడీ ఇన్స్టాగ్రామ్లో మొదలు పెట్టాడు పెట్టడం, హెబా ఆదిత్ కిస్సింగ్ అని చెప్పి. ద ఫిల్మ్ లైక్ అయుధ్ కుమార్ గారు చెప్పినట్టు, మోర్ దెన్ ద కిస్సెస్ ఇట్స్ అ వెరీ ఇంటెన్స్ లవ్ స్టోరీ. చాలామంది ఏ టైప్ ఆఫ్ ఏ జానర్ అని అడిగితే కరెక్ట్ జానర్ పాయింట్ చేయలేకపోతున్నాం. ఆయన ఫస్ట్ చెప్పగానే అన్నాను, సార్ అర్జున్ రెడ్డిలో కూడా చాలా ముద్దులు అవి వచ్చాయి ఏంటి అంటే, ఆయన నేను అర్జున్ రెడ్డి కన్నా ముందు రాశానండి, మీరు ఒకసారి స్క్రిప్ట్ మొత్తం వినండి అన్నారు. స్క్రిప్ట్ విన్నాను. ఈరోజు యూత్ చాలామంది కొన్ని ఒక ఇష్యూ, కమిట్మెంట్ ఇష్యూ, అంటే ఈ అమ్మాయి నచ్చింది, ఆ అమ్మాయి నచ్చింది, ఆ అమ్మాయి కూడా నచ్చింది, ఈ అమ్మాయి 10%, 20%, 30% ఈ అమ్మాయి అని చాలామందికి ఒక కన్ఫ్యూషన్ ఉంది. మీరు చూస్తున్నారు ఆల్మోస్ట్ 60% ఆఫ్ ద మ్యారేజెస్ ఆర్ నాట్ వర్కింగ్, రిలేషన్షిప్స్ ఆర్ నాట్ వర్కింగ్, వై ఈజ్ ఇట్ నాట్ వర్కింగ్ అని ఒక చాలా ఇంపార్టెంట్ ఇష్యూ మీద తీసుకుని చేస్తున్నారు. దాన్ని ఆయన స్టైల్లో చెప్పారు. అండ్ సినిమా టీజర్ చూశారు, ట్రైలర్ కూడా చాలా బాగుంటుంది, సినిమా ఇంకా బాగుంటుంది. మ్యూజిక్ జాయ్ బరువా అని చెప్పి శృతి హాసన్ గారు, ఆయన ఒక బ్యాండ్లో ప్లే చేస్తారనమాట లండన్ అండ్ బాంబే నుంచి మ్యూజిక్ డైరెక్టర్, చాలా మంచి మ్యూజిక్ చేశారు. ఇప్పుడు రీసెంట్గా ఇంతియాజ్ అలీ గారి సినిమా అండ్ ప్రొడ్యూస్ చేసిన సినిమా లైలా మజ్నూ కూడా మ్యూజిక్ చేశారు, ఫస్ట్ ఫిల్మ్ తెలుగులో చేశారు, చాలా బాగా వచ్చాయి పాటలు. మా సినిమా బాగుంది అని మేమే చెప్తే బాగుండదు, మీరు చూస్తారు తెలుస్తుంది, యూ గైజ్ విల్ నో వాట్ వి మీన్. అండ్ హెబా పటేల్ ఈరోజు ఇండస్ట్రీలో చాలా, ఒకసారి తప్పట్లు కొట్టాడు హెబా పటేల్ అంట, ఆవిడకున్న ఇన్స్టాగ్రామ్లోనూ యూట్యూబ్లోనూ ఉన్న హెబా పటేల్ అని కొట్టంగానే చాలా వీడియోస్ అవి వస్తున్నాయి. అండ్ ఫస్ట్ టైం యాక్చువల్లీ తను ఈ సినిమా స్టార్ట్ చేసినప్పుడు చాలా విషయాలు ఎట్లా రీప్రోగ్రామ్ చేసుకుంది అన్నది చాలా ఇంట్రెస్టింగ్గా ఉంటుంది అనమాట. తను చేసిన సినిమాల్లో చాలా డిఫరెంట్గా ఉంటుంది, తను చాలా బాగా పర్ఫామ్ చేసింది. యూజువలీ నేను ఏ సినిమా చాలా గర్వంగా చెప్తాను, నేను సినిమా చేస్తే నేనే బాగా స్కోర్ చేస్తాను, కష్టపడి యాక్ట్ చేస్తాను, చాలా కష్టపడి నేర్చుకున్నాను. మనకు ఉన్నది ఒకటే పేరు, పెద్ద అల్లుర్జున్లా డాన్సులు గిన్సులు రావు, కానీ ఆ పర్ఫార్మెన్స్ అయితే బాగా చేస్తాడు ఈ అబ్బాయి అనే పేరు ఉంటుంది. సో ఐ ఈ సినిమా చూడాలి, తను చాలా బాగా చేసింది. ఐ థింక్ షీల్ గివ్ అ వెరీ టఫ్ ఫైట్. అండ్ సినిమాటోగ్రాఫర్ ఉదయ్ గారు, హిస్ డన్ అన్ అమేజింగ్ జాబ్. సినిమాకి ఎంత కావాలి, ఒక ప్రతి సినిమాటోగ్రాఫర్కి ఒక గ్రామర్ ఉంటుందన్నమాట, టిపికల్ స్కూల్ ఉంటుంది, అది ఫాలో చేసి చేశారు. ఇట్స్ గ్రేట్ ఫిల్మ్. చెప్పినట్టు September 13th ఈ మంచి ప్రీ రిలీజ్ ఈవెంట్తో మిమ్మల్ని వచ్చి కలుస్తాము. అంటిల్ దెన్ సపోర్ట్ చేయండి. చాలామంది అంటారు బ్యాక్గ్రౌండ్ లేకుండా వచ్చా, బ్యాక్గ్రౌండ్ లేకుండా వచ్చా అని, నేను కూడా అనుకున్నాను. చాలా రోజుల తర్వాత అర్థమైంది మీరే నా పెద్ద బ్యాక్గ్రౌండ్ అని. థ్యాంక్ యూ సో మచ్ ఫర్ ద సపోర్ట్. చాలా సపోర్ట్ చేశారు, చాలా హెల్ప్ చేశారు, ఆల్మోస్ట్ లైక్ అ ఫ్యామిలీ. సపోర్ట్ దిస్ ఫిల్మ్ ఆల్సో, థ్యాంక్ యూ సో మచ్. ప్లాన్ చేస్తే హాయ్, నేను అదితి మ్యాకల్. యాక్చువల్లీ ఐ స్టార్టెడ్ మై కెరియర్ విత్ పాపా పి సుశీల, విచ్ వాజ్ ప్రొడ్యూస్డ్ బై దీస్ గైస్.
అండ్ యా లైక్ 2 ఇయర్స్ ఒక రోలర్ కోస్టర్లా ఉండింది నా రైట్ అండ్ ఐ డింట్ ఎక్స్పెక్ట్ దట్ ఐ విల్ డూ మూవీస్ దిస్ క్విక్లీ ఐ మీన్ యూట్యూబ్ నుంచి మూవీస్ రావడానికి నాకు చాలా ఐ గెస్ ఐ కేమ్ క్విక్లీ బట్ యా ఐ థ్యాంక్ అయోధ్య కుమార్ గారు వన్స్ ఐ వాచ్డ్ మెన్గురులు ఐ వాజ్ వెరీ వట్ యూ సే ఐ రియలీ వాంటెడ్ టు వర్క్ విత్ హిమ్ సో ఐ మెసేజ్డ్ హిమ్ ఇఫ్ యూ హ్యావ్ ఎనీ రోల్ ఇన్ యువర్ ఫిల్మ్ ప్లీజ్ డూ ఆడిషన్ మీ సో ఐ గాట్ అ కాల్ ఫ్రమ్ హిమ్ ఫ్రమ్ లైక్ అ ఇయర్ లేటర్ సో యా ఐఎమ్ గ్లాడ్ దట్ ఐఎమ్ డూయింగ్ దిస్ ఫిల్మ్ థ్యాంక్ యూ ఓకే కాబట్టి నెక్స్ట్ మీరే మాట్లాడాలి హాయ్ గుడ్ ఈవినింగ్ I don't know why I'm very nervous, probably because I'm speaking last. But 24 Kisses for me has probably been the most contradictory role in my life. It's the most simplest role I've done, but at the same time, it's the most boldest role I've done as well. And I think this movie transitions me from a heroine to an actress, and I'm very, very thankful to Ayodhya sir for that. And I have never, ever in any film of mine been confident of my performance ever. I always have that doubt. But in this film, whoever says whatever, I am very happy with myself. So I'm really thankful to sir and the entire team. I've had a blast working on this team. Very important question. Chaala mandi adugutunnaru. So is Adith a good kisser? See, when you get paid, anything is good. So I just say that. Thank you so much. I hope you guys like the film as much as I've liked working on it. Thank you. Thank you, ma'am. And naaku telisi Arun gariki vachina doubt. అండ్ నెక్స్ట్ ప్రెస్ వాళ్ళకి మన మీడియా వాళ్ళకి ఏమైనా క్వశ్చన్స్ ఉంటే అడగొచ్చు ఎనీబడీ ఇస్ దేర్